อ่ะ ไอ้จี ไม่ได้หาม เห็นว่าอยู่นี่ขายกกไม้บ่ ไม้ก็ขายนั่นแหละ อ๋อ นี่ไม้ดอกบ่ ไม้มันสิอึด ไม้ดอก มันจะเอาแบบใด ดอกแบบใด ว้าย ได้การสั่ง ว่าสิซื้ออยู่ไส ไว้ ผู้เดียว จะไปเฮ็ดอีหยัง ไปสิ ไว้ จะไปเฮ็ดอีหยังไม้ดอก เอาตัวใดอ่ะ หรือจะเอาตัวนี้ มันจะเอาไปเฮ็ดอีหยัง ดอก เนี่ยไม้ดอกตัวนี่ มันคนละดอก เอา คือดอกไม้นี่แหม เป็นดอกไม้นี่แหม มันบ่แม่นดอกแบบนี้ โอ้ย จักแหละ กูนึกว่าไม้ดอก ไม้พลุ ไม้ตายนี่ โอ้ย สิไปหยังไม้ดอกสิ เอาไปเฮ็ดฟืนมันก็ดังไฟก็บ่ติดอีก จักแล้ว กูนึกว่าคาโต๊ะคาโต๊ะเหมือนกัน เฮ้ย พวกนี้จกนี่ ว่าไม้ดอกไอ้ทางภาษาอีสานนี่ มันคือเป็นไม้ที่ว่าไอ้ผุพัง หรือว่าไม้ที่ถูกไอ้ด้วงเจาะ หรือว่าโค่นลง ผุพัง แล้วถ้าเป็นไม้ดอกไม้ประดับล่ะครับ ไม้ประดับ ไม้ดอกนี่ ครับ ภาษาอีสานเขาจะพูดว่าไง ก็เอิ้นดอกไม้ เอิ้นว่าดอกไม้